แดดหนอนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสิริศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดตาดตอนพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท นักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วันกู้วัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ตางปี้น้องตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน จากสถานีวิทยุวัดพระแก้ว ขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด วันนี้จะได้นำเอาธรรมเตสนาในเรื่องของสุวรรณแปะคำ ก็นำมาเตสน์ซ้ำหื้อญาติโยมตังหลายแหมเนาะ เพราะว่า ธรรมต่างๆ โอ้ ตุ๊เจ้าตุ๊ลุงก็ไปเซาะไปขนไปโขยมาเตสน์หื้อจ๋นปะโถ ปอบ่ฮู้จะเอาหยังมาแล้วเน่อ เพราะมันเตสน์ตึงวัน ตึงวัน ตึงวัน ธรรมเก่าๆ ก็ไปเซาะถามตี้ไหนมันก็บ่มี หรือบางตี้ก็มันมี แต่หายไปพ่อง มันบ่ครบกัปเปิ้น เอามาเตสน์มันก็จะขาดต๋อน วันนี้ก็ฟังสุวรรณแปะคำ มีตึงหมดตึงมวลกั๋น 15 ผูก 15 ต๋อน เรื่องราวจะเป๋นจาใด เจิญต้านตังหลายได้ติดต๋ามฮับฟังต่อไป เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังสุวรรณแปะคำ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา สาวัตถิยัง เจตะวะเน วิหะรันโต ภิกขุนัง กะถัง อารัมภะกะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันพร้อมอยู่นาดำ จุ่งดาจ๋ำแต่เก๊ายังจาดกเก่าเจียงคาน อันอาจ๋ารย์แต่ไท้สอนสืบไว้นำมา เปื้อเป๋นมรรคาเตียวต้อง เป๋นไม้ไต่สองตางเตียว ได้รีบเร็วไปฮอดเวียงแก้วยอดเนรปาน สุขสำราญค่ำเจ๊าบ่แก่เฒ่าจราจะแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา นำสัตตามวลหมู่หื้อป๊นจากสงสาร พงสำราญยังจอดในอารามยอดจื้อเจตวนอาราม อันรุ่งเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ยะถาและมียามใดดังอันตะตา ในกาละนั้นเล่าอันว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่ใหญ่มวลหมู่พร้อมหน้าอยู่โรงธรรม ต่างไขกำต้านต่อออกปากร่อจอมกั๋น ต๋ามได้หันและฮู้ฟังคนอื่นอู้จ๋ำมา ว่าอาวุโสดูกราต้านตังหลายเหย ถ้วนหน้าอันมาอยู่ถ้าฟังธรรม อันว่าพระองค์คำปิ่นเกล้า คือพระพุทธเจ้าเฮารา มีผญามากกว้าง ใผบอกอ้างเตียมตาน พระย่อมไขปันกล่าวแก้หื้อแจ้งแน่หันใส ตังคนไก๋และใก้ ตังเตปะไทยหน่อไปบน ยักษ์ไพรโสนอาจกล้า ตังเจ้าฟ้าผาปุรี อาจ๋ารย์ดีนักปราชญ์ผู้ฉลาดหลวงหลาย ได้ผันผายมาไก๋ นบน้อมไหว้ถามปัญหา มีนำหน้าหลายแล พระย่อมแก้สัพพัน หื้อได้หันฮู้แจ้งถี่สุดเสี้ยงตี้สังกา ผู้มีผญามากกว้าง ใผบอกอ้างเตียมตันแต๊แลนา อัฏฐสัตถา ในกาละนั้นไส้ พระตี้ไหว้จินมารพงสำราญยังหย่อนอยู่ในบ่อนกันทกุฎี โสตญาณมีเปล่งปล่อย ได้ยินถ้อยกำจ๋า แห่งภิกขุสังฆา หนุ่มเฒ่าพงต้านเล่า จะใค่พงปราศรัยตอบท่อง อยู่ในห้องลงธรรม พระองค์คำหันเหตุจักควรเตสน์ เตสนา จึ่งเสด็จลีลากล้าพรากออกไปจากคันธกุฎี ดังราชสีห์ตั๋วองอาจ ยกย้ายบาทลีลา จากคูหาถ้ำแก้ว เปื้อละแอ่วดงไพร กันพระเสด็จไป จุจอดเถิงศาลายอดโรงธรรม พระองค์คำต๋นซักสวาท ก็นั่งลงเหนืออาสนะ ยามนั้นภิกขุสังฆาหนุ่มเฒ่า หันพระเป๋นเจ้าสัพพัญญูเสด็จมาจูบ่จ๊า ผากฏต่อหน้าสัพพัญ ก็ปากั๋นขาบไหว้ถ้วนครบไขว้สามหน แล้วหับปากต๋นจุผู้เต้านักอยู่ได้ได้ พระบุญผายต๋นผ่านแผ้ว เล็งผ่อไขว้แล้วโรงธรรม หันภิกขุหนานำมวลหมู่ นั่งดักนิ่มอยู่ดูงาม พระจึงแสร้งจ๋าถามดูเล่า โดยบทบาทเก๊ากำจ๋า ว่า ภิกขเว ดูกราภิกขุตังหลายเหย มวลหมู่อันมานั่งอยู่ใหญ่ๆ ต้านตังหลาย ใหญ่น้อยได้ใค่ต่อถ้อยสังจ๋า หันเฮามาอยู่ใก้ ลวดย่างไว้ก๋างหน หับปากต๋นจุผู้ บ่กล่าวอู้ยาวไปนั้นจา ตี้นั้นนาเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้าบอกพระเป๋นเจ้าต๋ามมี พระมุนียอดซอยจึงตอบถ้อยไขจาว่า ภิกขเว ดูราภิกขุตังหลาย เฮามีผญาผายแผ่กว้าง ใผบ่อ้างเตียมตัน บ่ใจ้ปัจจุบันแต่กี้ คือบ่ใจ้จาตินี้บาดเดียว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างปารมีหลายแสนปี๋เป๋นขนาดเฮา จบฉลาดเหลือคน มีผญาต๋นแจ้งส่อง ฮู้จุห้องปริศนา แก้ปัญหาน้อยใหญ่ได้พร้อมไขว่จุอันอันแลนา พระสัตถาต๋นผ่านแผ้วกล่าวเต้านั้นแล้ว ลวดระวางกำ คือบ่นำจาติเก่ามาบอกเล่าต๋ามราย หื้อภิกขุตังหลายมวลหมู่เต้า ตุมหิภวะอยู่รอรา ตี้นั้นนาเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านขาบไหว้ในตี้ไกลปาตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋น เป๋นปิ่นเกล้าติโลกา กำพระจ๋าแต่กี้บ่แจ้งถี่สุดปาย ข้าตังหลายจุผู้ต่างใคร่ฮู้ยาวไป ขอพระไขกล่าวจี๊หื้อแจ้งถี่ต๋ามมีแด่เต๊อะนา อถะ สัตถา เมื่อนั้นสัตถาสัพพัญญูต๋นผันแผ้ว จึ่งไขขะอูบแก้วเตสนา ว่า อตีเต กิละ ภิกขเว พันธุโล นามะ คหปติ พันธุมติ นคเร ปฏิวาสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานหลายหลาก 90 กัปหากเป๋นหมาย ยังมีจายผู้นึ่งไส้ มีจื้อไว้ว่าพันธุละคหบดี หอเฮือนมีใหญ่กว้าง อยู่จิ่มข้างพันธุมตินคร แห่งเต๊าภูธรพันธุมติราช เจ้าผาสาทใสสี ส่วนคหบดีนั้นไส้ อยู่หนใต้เวียงใจ๋ บ่เข็ญใจ๋กั๋นอยาก เข้าของหากมีหลาย ตังงัวควายเป็ดไก่ เรือกสวนนาไร่นาเฟือง ตังคำเหลืองหลายแหล่ เงินขาวแผ่หลายลำ มีภริยางามอ่อนน้อย จื้อนางยอดสอยวรรณประภา มีลักษณะผาเสริฐงามล้ำเลิศปูนแยง มีสายหอมแป้งลูกเต้าสี่คนเล่าเป๋นหมาย ย่อมเป๋นจายเสียงไขว่ คนเก๊าได้ 6 ปี๋ ลำดับดีถี่ถ้อย คนสุดซ้อยปี๋ป๋าย อนตรายน้อยใหญ่บ่มาใก้ เบียนขวีคหบดี ผู้ป้อกับนางหน่อมารดา เลี้ยงบุตตาตังสี่ โดยใจ๋กรีจมบาน อยู่สำราญจื้นจ้อย บ่ต่ำก้อยหมองขี ก็มีหั้นแลนา ตะตา ในก๋าละนั้นไส้ หน่อพระตี้ไวตัสสะปน เกิดอยู่บนจั๊นฟ้า คงแหล่งลาตุสิดา เหินเมินมาแต่ไส้ 400 ปี๋ติ๊บไขว้เติงตัน หน่อคุณทันต๋นวิเศษ หันเก๊าเหตุสัญญา ก็ติ๊บมา คือติ๊บมาลาดอกไม้ อันเกยใจ๊เดิมอ่อน กลิ่นเกสรรสเร้า หอมตั๋วเต้าเอาใจ๋ บัดนี้วรรณะไวเหี่ยวม้วย กันทะแสงสวยหายโหน เครื่องประดับต๋นหลายสิ่ง วรรณะยิ่งเดิมมา บัดนี้นาหม่นเศร้า บ่เหมือนเก่าเดิมอ่อน ทิพอาภรณ์ดูดหลาก ผ่อแล้วหากดูหมอง เหื่อไหลนองพดออกมาภายนอกตั๋วต๋น หน่อพระตัสสะปนต๋นองอาจ ก็ฮู้ขวาดสัญญาว่าจักได้ กล้ากลาดกลอยจากผาสาทสอยเจียงคาน ต๋ามบุญสมปานแต่งใจ๊ หรือกรรมถอยไล่ปาไป บ่นานเต้าใดแต๊ ใส่หน่อพระตี้ไวบุญผาย ก็จุติต๋ายกล้ากลาดจากผาสาทตุสิดา วิบากปามาลุ่มฟ้า ลงมาสู่หน้าหน่อเมืองคน ได้เอาต๋นมาเกิดในต๊องนางผู้ผาเสริฐวรรณประภา อันเป๋นภริยาฮักขอดแห่งพันธุยอดคหบดี 10 เดือนดีครบไขว้นางก็ได้ผาสูติบุตตา มีลักขณาผาเสริฐงามล้ำเลิศเปิงแปง ป้อแม่แฝงอยู่เฝ้าตุ๊กค่ำเจ๊าเอาใจ๋เถิง วันใจ๋มารอดก็มา ใส่จื้อยอดบุตรา เป๋นนามาจื้อซอย ว่าเจ้าอ่อนน้อยจันตะกุมาร เป๋นนามขานบอกเหตุว่าเจ้าน้อยเนตรบุญมี ผาสูติวันดีพร้อมพร่ำขึ้น 15 ค่ำเดือนเป็ง พระจันทร์เล็งใสส่องแจ้งไขว้ห้องราชธานี เจ้าบุญมีอ่อนน้อยเป๋นน้องซอยสุดป๋าย คือเป๋นลูกจายถ้วนห้าแห่งนางนอลาวรรณประภา ตังสองขาป้อแม่ฮักลูกนักแก่เหลือใจ๋ ขัดสีใคร่ป้อนข้าวตุ๊กค่ำเจ๊ารุมรา ตังภัตตาผู้ปี้พร้อมตังสี่คำใจ๋ มาแวดยายบ่พรากตี้เจ้าหากติดวันปี๋เดือนวันปันรอดหน่อเจ้ายอดมุนี ก็จ๋ำเริญดีจะใจ๋บ่ฮู้เมื่อยไข้หนาวใน ฮู้จะใค่กล่าวอ้าง ฮู้เตียวย่างไปมาก็มีหั้นแลนา ตะโตปัฏฐายะ แลกแต่นั้นไปไปหน้าบ่เนินจะเหิงนานหน่อ โพธิญาณขึ้นใหญ่อายุได้ 7 ปี๋ นางบุญมีแม่เจ้าคือนางนอเนาวรรณประภา ก็มีโรคาหลายลูกมาต้องถูกในต๋น นางเล่หล่นไม้หมาดย้อนพยาธิเบียนขวี คหบดีผู้ใหญ่ก็เอาไม้เววา เหตุปิญาฮักขอดยังนางยอดเมียแปง เฝ้าเล็งแยงจิ่มข้างบ่หนีห่างวางลา ก๋านคนจะหื้อฮู้ว่าหมอยาดีอยู่แดนใด บ่ว่าไก๋และใก้ กว้านตี๋นใส่นำมา จุมหมอยาจุผู้ต่างอวดอู้ยายำ ตั้งแต่งขันคำตั้งไว้ตกยาใส่ต๋ามราย ว่าเปียธิจักหายเสี้ยงขอด เมื่อ 3 วันฮอดเติงมา พ่องก็มาใจ๊คาถา เสกเป่าเจ็ดแหกเหล้าตวยไป พ่องหื้อสุมไฟต้มน้ำใส่ยาพร้อมพร่ำผสม ว่าเป๋นยาดมแต่เก่าหลายเจ้น หมอเฒ่าเดิมอ่อน เปียธิจักถอนบ่จาบ่ล้ำกว่า 7 วัน พ่องก็มาผังหันต่อหน้าก็ขามต้าอาสา ว่าเกยยามาหลายแหล่นับบ่แป๊ดีหลี เครื่องยามีหลายสิ่งย่อมก้ายิ่งจุอันอัน ข้าบ่ตันแต่งไว้หมดเสี้ยงไขว้วันวา จุ่งหื้อกายาแก่ จุ่งหื้อกายาแก่ข้า ไปก่อนนาสัพพัน ต่างก็มาตั้งขันครูเฒ่าต๋ามฮีตเก่าเดิมมา จักรีบแต่งยา กุลใหญ่มาตกใส่บัดเดี่ยว จักหันเร็วไวว่องเปียธิในห้องกายา จักฮู้กล้ากรอยกล้าด คือหายเสี้ยงขาดดีหลี คหบดีป้อเจ้าฮักนางหน่อเนาเมียแปง ยิ่งกว่าแก้วแสงก้าใหญ่ ยิ่งกว่าเงินบาทไตคำขา ใคร่หื้อภริยาน้อยนาฏได้กล้ากล้าดอันตราย ก๋านหมอตังหลายใหญ่น้อย มาไขกล่าวถ้อยสันดาย ก็เร็วไวจกจ่ายหื้อโดยง่ายต๋ามกำ เงินคำนำแต่ก่อนก็ฮู้ผ่อนบางต๋า ภริยาหนุ่มเนาก็เป๋นดั่งเก่าเดิมอ่อน เปียธิบ่ถอนกล้ากล้าด บ่ฮู้ขาดหายหน หมอจุคนน้อยใหญ่ ยาบ่ได้ดั่งใจ๋ สุดวิสัยลวดยั้ง ปดขันตังละนี้แลนา สาปณะวรรณประภา ส่วนนางวรรณประภาแม่เจ้าตุ๊กข์ไม่เอาวันคืน ใจ๋เมาวืนสะต๊อน เนื้อตั๋วอ่อนโรยแรง เหตุเปียธิแฝงหลายหลาก บ่ฮู้พรากหายหนี แม้นอดขันตีจันจัน เปียธิก็มาดั้นในลำบากใจ๋ นักแก่นางฮู้แน่ในต๋น ว่าจักอยู่เป๋นคนยินยาก เตี้ยงได้พรากมือเอื้อมอน นางก็มาวอนไม้หมาด น้ำต๋าหยาดลามไหล จึงแข็งใจ๋กล่าวถ้อยบอกลูกน้อยคำใจ๋ อันมายายต่อหน้าพร้อมตังห้าจอมกั๋น ว่าดูราจอมขวัญเหย ฮักแม่ แม่ฮู้แน่ในใจ๋ ว่าจักอยู่ไปไปนา เปื้อเลี้ยงยังห้าคำใจ๋ บ่มีหมายจักได้ดั่งกึ๊ดไว้เดิมอ่อน แม่เตี้ยงได้เมื่อมอนกล้าพรากละเสียจากบุตต๋า กั๋นแม่มรณาพรากนา หื้อลูกตังห้าจอมกั๋น จุ่งฮักแป๋งปันคำเจ้า เหมือนแม่เจ้ายังมีปี้ฮู้ดี บอกน้องหื้อแจ้งส่องต๋ามราย อย่านอนลุกขวายขี้คร้าน อย่าล่าสอดบานลืมก๋าน อย่าใจ๋หาญสวกกล้า อย่าด่าว่าเบียนกั๋น ป้อจอมขวัญสอนกล่าว อย่าล้ำเศร้าเหลือกำ ป้อจักจ๋ำเข้าป่า จุ่งรีบกว่าเร็วไว ป้อจ๋ำไปบวกล่อง หื้อห้าปี้น้องไปปัน อย่าปากั๋นประมาทยังโอวาทกำจ๋า อันปิต๋าป้อเจ้าได้บอกเล่าจ๋าสอน ยามเมื่อเจ้าจักนอนนั้นไส้ หื้อฮู้ขาบไหว้วันตา ยังกุณสองขาป้อแม่ อย่าเว้นแว่วันใด แม้นต่อไปไปนา หรือเนิ่นจาหลายปี๋ ป้อเจ้ามีแม่ใหม่ จุ่งขามจ้วยใจ๊กระตำก๋าน หื้อแป๋งใจ๋บานฮักขอด ดั่งแม่ยอดในต๋น อย่าทาโลนสัวกล้า เยียวแม่นาจักตี๋ จักเบียนขวีลูกเต้า หื้อไม่เอาเครื่องก๋า นางวรรณประภาอ่อนน้อย กล่าวเสียงซ้อยสุดปลาย ก็จูนติต๋ายกล้าพรากลาละจากเมืองคน ละลูกต๋นตังห้า เป๋นกำพร้าหมองขี ก็มีหั้นแลนา พันธุโลปิปะนะกหปติ ส่วนพันธุละกหบดี ผู้ใหญ่ตุ๊กข์โศกไหม้เผาลน ย้อนภริยาต๋นร่วมสร้างได้พรากข้างมรณา ละบุตตาตังห้าเป๋นกำพร้าหมองขี เต้าสติมีตั้งมั่น กึ๊ดสอดดันต๋ามธรรม ว่ารอยปาปะกรรมปางก่อน มาไล่ตอนต่อโจร หื้อเมียเตียมต๋นต๋ายจาก ลูกเต้าหากหมองผ่าน คนในสงสารมวลหมู่ ย่อมตั้งอยู่ต๋ามกรรม ต๋ามกรรมนำจักลาก ต๋ามวิบากปาไป บ่มีภัย แต่เฮาจักป๊นวิบากเก่าเดิมอ่อน พ่องเมื่อหมอนด่วนสั้น พ่องอายุมั่นยืนยาว พ่องพงเป๋นสาวหนุ่มน้อย ก็ได้กล้ากลาดกล้อยมรณา พ่องจะลาแก่เฒ่าป้อย อยู่เตียงเต้าเจยบาน พ่องเป๋นคนผ่านกั๋นยาก ตุ๊กข์ลำบากเร่ร่อน พ่องเข้าของต๋นมากเต้า ย้อนบุญกรรมเก่าดีหลี คหบดีผู้ใหญ่กึ๊ดขวาดได้ต๋ามธรรม แม้นตุ๊กข์โศกขำเอาไหม้ ก็เก็บบ่มไว้ภายใน แป๋งจิตใจ๋หื้อมั่น บ่ไหวหวั่นเววา แล้วต่างดาเลิกซากต๋ามเก่ารากโบราณ คือส่งสะก๋านเมียแก้วต๋ามฮีตล่วงแล้วเดิมอ่อนแลนา ตะโตปะลังถัดนั้นไปเป๋นเก๊า พันธุละเจ้ากหบดี อันภริยาดับอินทรีย์ต๋ายจาก ละตุ๊กข์ลำบากตกต๋น เป๋นกังวลค่ำเจ๊า ได้แต่งข้าวอาหารตังของหวานเสื้อผ้า เลี้ยงลูกห้าค่ำจาย ตังก๋านตังหลายน้อยใหญ่ ตังก๋านในไฮ่ในนา ก๋านเกหาปัดกวาดล้างถ้วยถาดองค์ไห้ ตังสุมไฟนึ่งข้าวตกแต่งเล้าอาหาร กิจก๋านมวลหมู่ตกค่อนอยู่ในต๋น ลูกห้าคนนั้นไส้หากจ้วยได้เป๋นอัน เหตุลูกจอมขวัญปี๋เก๊า 7 ปี๋เล่าเติงมา ส่วนลูกบุตต๋าน้องซอยหน่อผายอดซอยบุญมี ได้ 2 ปี๋เป๋นแก่นพงเต้นแล่นไปมา ลางเตื้อก็มาถามหา แต่แม่ไห้ผัดแผ่เร่ร่อน ปี้สี่คนแวดไกล พ่องร้องไห้ตวยตัน พ่องจ๋าไขโลมเล้า ว่าแม่เป๋นเจ้าเรารา ได้ใก้กล้าย้ายบาทไปแอ่วกาดแดนไกล เปื้อเอาครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน ข้าวหนมหวานหลายสิ่ง ละสะยิ่งหลายอัน มายื่นปั๋นน้องเนา แม่เป๋นเจ้ายังไปตันมา ขอสายต๋าน้องลา อดอยู่ถ้ารอรา ส่วนปิต๋าป้อเจ้าหันลูกเต้ามองผ่าน ใจ๋ลวดบอบบานจื้นจ๊อย ตุ๊กข์จ่องหอยไปใน เต้าแป๋งใจ๋ตั้งอยู่ อดยืนกั้นต๋ามราย จุญิงอาจุแหล่งง่าย ค่ำเจ้าอดเลี้ยงลูกเต้าสายใจ๋ ตั้งแต่นั้นไปไปหน้า เมินเนิ่นจ๊า 3 ปี๋ กหบดีผู้ใหญ่ก็มากึ๊ดใคว่คะนิงหมาย ว่าลูกเฮาหลายนักแก่ บ่มีแม่มารุมรายามไปนา และไห้ละลูกไว้ไปหลัง บ่ฮู้สังสักสิ่ง ได้แต่เต้นวิ่งไปมา กันตาละกาจาวบ้าน บ่ฮู้ญาณอนตราย เข้าของหลายละไว้ บ่มีใผอยู่ใก้แน่กั๋น โจ๋รมาหันจวบใส่ ย่อมลักได้ต๋ามใจ๋ ย้อนบ่มีใผสักผู้จักได้ฮู้และหัน เหตุลูกปากั๋นแอ่วเล่นวิดวิ่งเต้นไก๋ต๋า ควรแสวงหาเสาะใส่ เอาแม่ใหม่มาแตน เตี้ยงจักไม้แขวน ลำบากจ้วยอุปถากรุมรา ปฏิบัติเกหาผ่อเฝ้า เลี้ยงลูกเต้าตวยไป กิจจะได้น้อยใหญ่ ได้จ้วยใจ๊แตนมือ จ้วยโยบถือปัดกวาด หื้อเฮือนสะอาดงามดี จ้วยขัดสีลูกเต้า ดาแต่งข้าวอาหาร ยามเฮากระตำก๋านหิวหอด ได้ยั้งจอดเซาแลง ยามกิ๋นแก๋งบ่มีจ๊อน ตุ๊กข์ย่อมคอนตวยมา ยามเป๋นโรคาเมื่อยไข้ เมียบ่อยู่ใก้ปัดปัว เป๋นตุ๊กข์ตั๋วแต่เล่า กำก่อนเก่าโบราณ สืบมานานกล่าวแก่ หากแม่นแต๊ดีหลี กหบดีผู้ใหญ่มองหม่นไม้เครื่องกา พิจารณาสอนส่องหลายบทบาท ห้องความในก็มีว่านั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุสุวรรณแปะคำผูกเก๊า จาดกเล่าเมินหลาย ปางเมื่อจายแก่คราว กึ๊ดไขว้น้าวเอาสาว เรื่องยังยาวไปนา อดใจ๋ถ้าดาฟัง ผูกนี้ยังไปแจ้ง ฟังต่อแทงตวยไปแด่เต๊อะนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเทศนาในเรื่องสุวรรณแปะคำ สุวรรณแปะคำผูกตี้นึ่ง ก็จบปริปุณณังไป เรื่องราวก่ำลังอารัมภบทเริ่มต้น ก็เดี๋ยววันพูก ก็ค่อยเอาเรื่องในต๋อนนี้ไปสรุปหื้อญาติโยมตังหลายได้ฮับฟัง เปื้อตี้จะได้ปะติดปะต่อในผูกตี้สองเป๋นลำดับไปเนาะ ขนาดผูกแรกก็เริ่มม่วนแล้วเน่อ โพธิสัตว์เจ้าก็เกิดมาละ ต๋อนนี้แม่ก็ซ้ำมาต๋ายละละ ป้อก็ก่ำลังแสวต๋า สวัดต๋าผ่อ จะเซาะหาแม่ใหม่มาหื้อ แล้วจะเป๋นจาใดต่อไปก็ก้อยถ้าติดต๋ามฮับฟังกั๋นไปเน่อ วันนี้ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน รุ่งแจ้งแสงสูรย์หมุนส่องผ่องใส สาดส่องแสงทองอำไพ ยามฟ้าอุทัยไขแสงแดงเรือง กาว่าวเร่าร้องก้องไกลไกลขันขาวเจือ ปักษิณร่อนบินหาเหยื่อ เมื่ออรุณได้ฤกษ์เบิกฟ้า ล่าวป่าวันนาวิถี สัตว์น้อยใหญ่มากมายมี ลิงผางชะนีแผดร้องก้องป่า เสียงมันร่ำร้อง แหบโหยโอดโอยโหยมา เสมือนเตือนให้รู้ว่า จวนถึงเวลาใส่บาตรยามเช้า พระภิกขาจารย์ ทั่วย่านใกล้ไกล เห็นจีวรเหลืองเรืองไสว เสมือนพาใจให้คลายร้อนร้าว สาวกพระพุทธองค์ หมู่สงฆ์ทรงศีลนานนาว หาใครที่ไหนกันเล่า เกินพระคุณเจ้าเท่าเทียมไฉน อุสาฟ้าชื่นตื่นมาทำบุญ ใส่บาตรตอนรุ่งอรุณ เป็นเนื้อนาบุญหนุนโน้มนำให้